国际消息先来看，这罗西亚前一天才派700多只的无人机去攻击乌克兰，今仔日又搁再派400多只的无人机来射18粒飞弹，一直咧帮乌克兰的首都，也就是基辅。这专家是来分析讲，罗西亚即马战术是当咧改变，主要就是要互乌克兰的士气大大减少。 拄则发动俄乌战争3年半以来上大规模的728台无人机攻击，俄军随即各出动400台无人机，也个包括8粒弹道、6粒巡药顶、18粒飞弹，集中火力攻击基辅。因为这几波攻击的强度比以前拢更加强，基辅有上千位民众规个火啊走入去地铁站避空袭。У вас все, що у вас є, це рюкзак, телефон, зимнє пальто і все. Ну, це все ваше життя зараз. Слава Богу, якщо в мене є ще батьки, і я можу кудись піти. А є люди, в кого нікого немає взагалі. І це. 随着被这波攻击造成基辅至少5个驻地区捣毁，真侪人无家可归。战争已经打3年半，乌克兰人也是展现正强的韧性。Ну, пішла в холодний душ, випила 2 кави, посиділа, подумала. Зрозуміла, що поки змінити нічого не вийде, і пішла на роботу. 除了加强火力攻击基辅，俄国有其他动作。乌克兰经理部就发布一段监视器画面，有一个乌克兰安全局的高级官员，随即伫光天白日和庆州攻击死亡。CNN 分析，俄军这个月来正伫咧改变伊的战术，开始集中针对一个城市，以多种武器、无共关度甲方向的导弹式攻击，密集的轰炸。像这几天的基辅甲西部的卢斯克，另外伫俄乌之间的1000公里前线，俄军也超工针对乌克兰兵力较无够的地区进行攻击。对美国总统川普讲要提供乌克兰国家级武器了，另外无讲名的美国官员甲美联社讲，美国已经恢复部分的武器供应，包括155公里炮弹，甲互人叫做 GMLRS 的精准导引火箭。川普也甲媒体讲，美国将会透过北约甲武器运送去乌克兰，而且运送武器的费用由北约100%出。公司新闻王如梅编译。